ทุกคน มาอีกละ มาอีกละ ก๊อกสอง คลิปนี้ฝากถึงอีหมอนเด้อ ฮะ อีห่าไล่ใส่มึง อีห่าพากเหยียบย่างมึง ฮะ อีห่าเฒ่า ฮะ มึงเป็นหยังมากมาย แหม เห็นสภาพลูกมึงน่ะ ตกอยู่ในแบบนี้แม่นบ่ มึงจะคอยแบบว่า โอเค อยู่บ่ได้กินบ่เป็น คันมึงอยู่บ่ได้กินบ่เป็นน่ะ มึงไปขายมูลมัง มึงขายหี มึงไปขายมูลมังสังขยาโคตรเหง้าเหล่ากอมึงน่ะ ไปใช้หนี้กับเจ้าทำไม ฮะ โอ๊ย คนล้มอย่าข้าม ไม่ล้มอย่าข้าม เป็นหยังคือบ่เปิดหน้าเปิดตา หูตาแตกมึงได้ยินบ่ ตาแตกมึงเห็นบ่ ฮะ พวกกูบ่ได้อยู่นำโลกโซเชียลเพื่อบ่สร้างหารายได้ มึงเข้าใจบ่ ฮะ คันแม่นผู้ใดสิสร้างรายได้ อันนั้นกูก็บ่เกี่ยว แต่ว่าสำหรับของกู กูบ่ได้สร้างหารายได้ กูบ่จำเป็นจะต้องไปทำตามมึง นะ อีแม่ซั่วๆ อีแม่หมาๆ อยากให้เขาเว้ากับมึงติ ฮะ ว่าจะสมเว้าให้กับลูกข้อยหลายโน่นนี่นั่น มึงเบิ่งสภาพลูกมึงเด้ มันบ่แตกต่างหยังกับหมาขี้เฮือน มันบ่แตกต่างหยังกับอัน นะ คนเร่ร่อน มึงเข้าใจบ่ ฮะ พวกกูเว้านี่มันบ่มีหยังผิดจักคำดอก กูสิบอกมึงให้อีหมอน นะ มึงเอาเวลาให้มึงน่ะไปเกียมเก็บขี้นะ ขี้มันสิฟูอ่องลองอ่องแลงอยู่นำอันห้องน้ำ อันห้องน้ำเปิดประทุนมึงหั่นน่ะ อีห่ามึง ฮะ แหม เจอคอมเมนต์ว่าซั่นซะ อยู่บ่ได้กินบ่เป็นติ หือ มึงก็ไปเป็นคนขอนซอยลูกมึง อีห่าตำปอด อีห่าตำไตมึง ฮะ มึงก็บ่สั่งสอนลูกมึงซะนะ ฮะ สภาพลูกมึงจะคอยมาตกอยู่ในแบบนี้ ฮะ มาเวลาว่ากูเว้ามึงจะสุดิ้นติ ฮะ ที่มึงไม่ว่าที่ข้ามึงอย่าโวย มึงเข้าใจบ่ ฮะ แหม อยากให้คนโซหน้า โอ้ย โซหน้าเนี่ยนะ กูเว้าความซึ่งจักสิโซไปเฮ็ดหยัง ฝ่าตีนกูยังงามกว่าหนังหน้ามึงอีกนะ เล็บขบกูนี่นะยังงามกว่าหนังหน้าส้นตีนลูกมึงกับลูกเขยมึงซะด้วยซ้ำนะ แหม อยากเว้าอยากว่าเนาะ ว่าซั่นซะ เหลือมกเหลือใจแฮง มึงก็เอาคอมึงนี่ไปงัดหีตายโลด อีห่าตำมึง ฮะ นาย แหม บ่บอกบ่สอนกันเด้ มาถึงตอนนี้น่ะ มึงอยากให้คนอื่นน่ะเข้ามกเข้าใจในลูกมึงติ ฮะ ผ่านมาคันบ่แม่นว่ามีช่องจอมืดจอดำนะ พวกมึงเนี่ยแฮงสิเหิงระเริงหลายกว่านี้นะ ในขนาดส่ำนี้น่ะ นั้นยังตกอยู่ในสภาพจังซี่ ยังขนาดนี้เลยน่ะ ทุกคนคิดเบิ่งเอา ฮะ มึงสิให้ผู้ใดไปสงสารลูกมึง พวกกูน่ะสงสารบ่ลงนะ พวกกูน่ะเลยคำที่ว่าสงสารมาพอแฮงแล้ว พวกกูน่ะสมเพช สมเพชลูกมึง สมเพชชีวิตมึงนะ ลูกมึงเอาออกมาด่า เอาตีนเหยียบมึงยำกลางโลกโซเชียล ฮะ ปานถืกตบหน้าอยู่กลางไฟแดงน่ะ มันก็ยังบ่มีปัญญาเลยนะ ส่งเสียเลี้ยงดูมึง อีห่าตำปอด อีห่าตำไตมึง ฮะ โอ้ย ตายแล้ว คือเว้าคือว่าตัวเองนี่เป็นคนดีกระดักกระโด้เนาะ มึงดีโคตรพ่อโคตรแม่ มึงจังได๋มึงจะคอยมานั่งขอทานแดกซะนะ ฮะ มึงเป็นคนดีแบบใด มึงคือสั่งสอนลูกมึงบ่ได้ ฮะ เบิดโคตรเหง้าเหล่ากอมึงอะน่ะ มันมีแต่พวกขอทานแดกทั้งนั้นตัวหั่นน่ะ ฮะ มึงเป็นแม่ภาษาใด มึงคือบ่บอกให้ลูกมึงเนี่ยนะ ฮู้จักทำมาหากิน ซื่อสัตย์สุจริตต่อเหมือนคนๆ คนอื่นน่ะ มึงเฮ็ดเป็นบ่ อีหมอน ฮะ อีห่าหมอนเดิงเงื้องดักหีห้าว อีห่าแมงสะดิ้ง ฮะ อีห่าเฒ่าทารก อีห่าเฒ่าบ่ฮู้จักความ บ่ กูถามมึงแด่ โอ้ย ตายละ คันเบิ่งว่าชีวิตของมึงมันดีกว่าพวกกูนะ กูก็บ่ว่าดอกไป เบิ่งลูกมึง พวกมึง เบิ่งหัวปอดพวกสูแด่ ฮะ เฮ็ดคอนเทนต์ตอก อันหลอกลวงคนน่ะ นะ เบิ่งลูกมึงกับลูกเขยมึงน่ะ ต้มตุ๋นเงินเขามาสแต็กแดกหา มึงรู้อยู่แก่ใจอีหมอน นะ หนึ่งในนั้นมึงได้สแต็กอะ คือกัน กับหัวปอดมึงคือกัน ได้สแต็กเงินผู้ใหญ่ใจดี ได้สแต็กเงินต้มตุ๋นกับลูกมึงหั่นนะ อีห่ามึง บ่ เอาเวลาของมึงหั่นนะ นะ ไปเก็บขี้มันสิฟูอ่องลองอ่องลองหั่นนะ นะ กูเบิ่งสภาพแล้วกูเป็นจนบ่สมเพชซะบาดนี้ นาย น้ำท่วมสิตันเบิดอัน สิเต็มเฮือนเต็มซานเบิดละ ยังแหกปากด่าคน ด่า FC เอ้ย ไผสิไปงึดมึงอีหมอน ฮะ ไผสิไปงึดหัวปอดมึง บ่ การที่ว่ามึงเว้าออกมานี่นะ มึงอยากให้คนอื่นนี่นะ หรือว่ามึงเว้าเพื่อสะใจ หรือว่ามึงทับถมลูกมึงบ่ ฮะ คันมันทับถมลูกมึงเนี่ยนะ โอเค กูก็ซอยเหลือบ่ได้นะ อันนี้มันคือโชคชะตากรรมของลูกมึง มันคือเวรกรรมของลูกมึง คันพวกกูสิตีนเหยียบ พวกกูสิย่ำคืน มันสิผิดโคตรแม่มึงติ ฮะ ยองถีบหัวพ่อหัวแม่มึงอยู่ติ ฮะ มึงจะสู่เว้าเอาดีเข้าตัวหลายแม่ นะ บัดที่อันลูกมึงแล้วหัวปอดมึงด่าคนอื่นนี่เด้ ฮะ เป็นหยังพวกกูเนี่ยมีปาก พวกกูเว้าบ่ได้ติ บอกพวกกูเว้าบ่ได้ติ ฮะ ให้แต่พวกมึงเว้าได้อย่างเดียว เออ นะ กูสะใจบ่อนที่ว่าโอเค ลูกมึงล้มนะ เออ ขนาดว่าสิไปอยู่บ้านมึงแท้ๆนะ มันยังมืนตาอ้าปากบ่ได้ อีห่าตำปอด อีห่าตำไตมึง ฮะ นี่แหละพวกกูสะใจอยู่บ่อนนี้ เออ กูสิฮ้องมาดังๆ ครับทั่วโลกก็ได้ตั๋ว คันว่าโอเค กูสะใจ โอ้ย กูเห็นลูกมึงน่ะตกอับ กูเห็นสภาพครอบครัวของมึงโงหัวขึ้นมาบ่ได้น่ะ อีพวกทุกหัวเฮือด ฮะ อีพวกหาขี้สิกี้ก็บ่มี เออ เออ มึงอยากเว้าให้คนเห็นอกเห็นใจลูกมึงบ่ติ แต่มึงก็ยังบ่เห็นใจลูกมึง สินับภาษาหยังคนอื่น อีหมอน อีห่ามึง คันมึงฮักลูกมึงแท้ๆ มึงต้องบอกต้องสอนลูกมันนะ จัดแจงชีวิตให้มันใหม่ เฮ็ดหั้นเฮ็ดนี่ใหม่ บ่แม่นมึงสิมานั่งออกมานั่งเว้าแบบนี้นะ เออ มึงบอกมันแม่ ฮะ เออ มึงสามารถบอกมันได้บ่ว่าโอเค บ่ต้องให้ด่าคนน่ะ ฮะ มึงเฮ็ดบ่ได้นะ เพราะว่ามึงฮู้ว่าสันดานลูกมึงน่ะหาแดกนำโลกโซเชียล หัวปอดมึงก็หาแดกนำโลกโซเชียลคือกัน แม่นบ่ เออ โอ้ย ตายละ เออ กูเลยเห็นแล้วกูจะเป็นตาหน่ายแทน ตาหน่ายกับชีวิตความซั่วๆ ชีวิตบัดซบของพวกมึงกับลูกมึง เออ คันก่อนสิเว้าให้กับคนอื่นเนี่ยนะ อยากให้คนอื่นเปิดหน้าเปิดตาน่ะนะ เออ มึงเบิ่งสภาพเฮือนมึงก่อนนะ เฮือนมึงดีหลายส่ำใด มึงคนจริงใจติ ฮะ บ่ อันผ้าห่มแลกหมาหั่นก็ยังว่าคนจริงใจติ อันนี้ลูกมึงด่ามึงดอกว่า มึงเลี้ยงหมาไว้อันแลกผ้าห่ม เออ นายเห็นบ่ สภาพมึงอะนะ คันว่ามันดีกว่าพวกกูนะ กูก็บ่ว่าดอกนะ บ่จำเป็นต้องถ่ายให้เบิ่ง เออ เพราะว่าพวกกูบ่ได้หากินนำโลกโซเชียล แล้วบ่แม่นอาชีพหลักของพวกกูอีก มึงเข้าใจบ่ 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 อีหมอน อีห่าดากเงิงหีห้าว เอาเท่านี้แหละพ่อแม่พี่น้อง กูฝากมึงไว้เบาๆเด้อ ขึ้นไลฟ์สดมา กูสิใส่มึงจวดคักๆโลด อีห่าตำปอด อีห่าตำไตมึง เอา โอเค บ๊ายบายค่ะทุกคน